ยะมานัง ธัมมัง เวทิ กิญจิ ทรัพย์สักนิดก็ติดตามคนตายไปไม่ได้ ขอยกมือ 10 นิ้ว กราบนอบน้อม วันตาอภิวาท น้อมระลึกถึง ยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงล้ำคุณพระธรรมคำสอนของพุทธองค์ผู้ทรงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ อันรวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลาย ได้กราบสักการะปู๋จา ตี้สูงตี้สุดในชีวิต และเป๋นตี้พึ่งทางด้านจิตใจ๋ โดยนำหลักธรรมคำสอนของพระพุทธองค์นั้น มาใจ๊ในชีวิตประจำวัน ก่อหื้อประโยชน์แห่งความสุข โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพมายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกท่าน มา ณ โอกาสนี้ และขอเจริญพร มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีใจ๋บุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลงทางสถานีวิทยุทั้งสองคลื่น คลื่นแรกนั้นก็คือคลื่นเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาธรรมของท่านอาจารย์ พระครูสมุห์วิศวัตร วรกิจโจ แหมคลื่นนั้นก็คือเป๋นคลื่นธรรมะสีขาว ชาวประชา ตี้ได้เกาะลิงก์ส่งสัญญาณไปในเครือข่าย โดยความเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม เจ้าอาวาสวัดปากทางเจริญ ผู้อำนวยการ ผู้เป๋นแม่งาน ในการส่งสัญญาณไปทุกทิศทุกทาง เหมือนดั่งหลักธรรมคำสอนสัพพนรังสีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้กระจรกระจายไปทุกพื้นที่ โยมป้อโยมแม่ วันนี้ตุ๊เจ้า ก็ได้มาอยู่พร้อมกับกั๋น แต่ว่าอยากจะออกเช่นเดียวกั๋น แต่ธรรมชาติ มืดฝน ฟ้าฮ้องฟ้าคาง หลายตี้หลายแห่ง บางตี้บางแห่งนั้นก็มีทั้งฝนและลม บางตี้ก็มีฝนเล็กน้อย ไปต๋ามฝนลงฤดูกาล เปิ้นฮ้องว่าฝนค่ำเข้าอี้เนาะ ศรัทธาญาติโยม วันนี้เฮาก็มาอยู่กับกั๋น ตุ๊เจ้าได้ยกสุภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า นะ มิญญะมานัง ธัมมัง เวทิ กิญจิ ทรัพย์สักนิดก็ติดตามคนตายไปไม่ได้ ศรัทธาญาติโยมทั้งหลาย ในเรื่องนี้ผู้คนเฮานั้น ฮู้กั๋นทั้งนั้น ว่าทรัพย์เหล่านี้เป๋นสิ่งตี้คนเฮานั้น ตี้จะบ่สามารถตี้จะติดต๋ามต๋นตั๋วของเฮาไปได้ นอกจากว่าบุญและบาปตี้จะติดต๋ามเฮาไปทุกภพทุกชาติ มีกลอนตี้เปิ้นได้ผูกไว้ ตี้ครูบาอาจ๋ารย์เปิ้นได้ผูกไว้ เขียนไว้ พรรณนาไว้ว่า เมื่อยามสิ้นชีวาต้องลาจาก เงินทองมากพร้อมสรรพทั้งทรัพย์สิน จะติดตามคนตายวายชีวิน ไม่มีสิ้นติดไปเท่าไหร่ริน แม้แต่ตัวยังต้องตาดสลัดทิ้ง จะเอาสิ่งใดเล่า จะเอาสิ่งใดเล่า เราก็เห็น ยืมเขาใช้บ้างเมื่อยังเป็น พอตายเหม็นทิ้งเอาไว้ไปแต่ตัว ศรัทธาญาติโยม ก็อันนี้เปิ้นก็ได้ผูกไว้เป๋นคำคมคติความคิด วันนี้เฮาก็มาอยู่กับกั๋นศรัทธาญาติโยมตังหลาย ชีวิตของผู้คนเฮา วันนี้จะอู้เกี่ยวกับเรื่องธรรมะ ตี้ยามเฮามีทุกข์ยาก เฮาควรจะมีธรรมะอะหยัง ตี้ควรเฮาจะแก้ไขปัญหาในชีวิต ศรัทธาญาติโยมตังหลาย ชีวิตของผู้คนเฮานั้น บางครั้งบางคราวเต๋มไปด้วยแห่งความเคร่งเครียด เต๋มไปด้วยแห่งความทุกข์ร้อน ปัญหาและอุปสรรคต่างๆ นานานั้นเกิดขึ้น คนทุกคนนั้นเกิดมาแล้วก็ย่อมเผชิญเจอในสิ่งแห่งกำว่าปัญหา ปัญหาทุกคนนั้นมีอยู่แล้ว มันจะมากน้อยสักเพียงใด จะขึ้นอยู่กับต๋นตั๋วของผู้คนเฮานั้นเอง โยมพ่อโยมแม่ เป๋นสิ่งตี้เฮานั้นจะหันได้ว่า เฮาจะฮู้วิธีแห่งความผ่อนคลาย จ๋นผ่อนคลายทั้งก๋ำลังก๋าย ก๋ำลังจิตใจ๋ของเฮานั้น จะทำอย่างใดหื้อมันได้ดีตี้สุด บ่หื้อมันสูญเสียพลัง โดยความบ่จ๋ำเป๋น โยมพ่อโยมแม่ ในตี้นี้นั้นก็คือเปิ้นได้บอกว่า ก๋านขยับก๋ายแต่ละครั้งต้องใจ๊แห่งกำว่าความคิด คนเฮาตี้มีความคิดฟุ้งซ่าน มักจะมีแห่งความอ่อนเพลียได้ง่าย ความคิดจะเกิดในจิตสำนึกหรือใต้จิตสำนึกของเฮาก็ต๋าม ถ้าเฮาฮู้ตั๋วในขณะตี้เฮาคิดอยู่ ความคิดนั้นจะเป๋นความคิดจิตสำนึก ซึ่งจะส่งสัญญาณไปยังจิตใต้สำนึก จิตใต้สำนึกจะส่งขึ้นไปเถิงแห่งความคิด เหมือนกระแสไฟฟ้า ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่ากระแสไฟฟ้าในสมองของคนเฮานั้น เมื่อนี้แล้วมันก็ส่งไปต๋ามเส้นประสาทต่างๆ ไปสู่แห่งความกล้ามเนื้อร่างกายของคนเฮา และในก๋านเคลื่อนไหวในส่วนต่างๆ ของผู้คนเฮา และมาเกิดแห่งความหดตั๋ว และเกิดแห่งความเคลื่อนไหวเกิดขึ้น กระทั่งจนเถิงแห่งความว่า ถ้าบางครั้งเฮาอยู่เฉย อาจจะสูญเสียพลังงานเป๋นจ๋ำนวนมาก ถ้าเฮามีแห่งกำว่าความเกร็ง จะสูญเสียพลังงานและมีความเกรงตั๋ว ถ้าเฮาในอู้ในตี้นี้ โยมป้อโยมแม่ เป๋นสิ่งตี้เฮาจะหันได้ว่า ก๋านผ่อนคลาย หื้อจิตใจ๋ของผู้คนเฮาตลอดเถิงจ๋นเถิงกล้ามเนื้อ โยมป้อโยมแม่ บางท่านบางคนก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า ผ่อนคลายร่างก๋าย ก๋านตี้จะผ่อนคลายร่างก๋ายนั้น มันก็จะต้องอาศัยแห่งกำว่าจิตสำนึกและจิตใต้สำนึกนั้นเกิดขึ้น นั้นก็คือแห่งกำว่าความรู้สึกและความคิดของผู้คนเฮานั้นเอง โยมป้อโยมแม่ ก๋านผ่อนคลายร่างก๋าย มันจะเป๋นก๋านด้านออกก๋ำลังก๋าย หรือพักผ่อน โดยก๋านตี้เฮานั้นบ่มีความคิดตี้มีความฟุ้งซ่านเกิดขึ้น และเป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่าก๋านพักผ่อนตี้ดี ก็คือบางคนบางท่านก็บอกว่านอนหลับ นั้นก็คือก๋านพักผ่อนตี้ดี และก่อหื้อเกิดเป๋นสิ่งตี้เฮาจะหันได้ว่าบางครั้งบางคราวเฮาพักผ่อนร่างก๋าย แต่จิตใจ๋ของเฮานั้นบ่ได้พักผ่อน เพราะว่าคนเฮานั้น ถ้าว่ามีความคิดอยู่สม่ำเสมอ มีความปรุงแต่งอยู่ตลอดเวลา นั้นก็คือความคิดตี้มีความฟุ้งซ่าน ก็หมายถึงกำว่าจิตบ่อยู่กับเนื้อกับตั๋ว และมีจิตแห่งกำว่าวิตกกังวลในสิ่งตี้ยังบ่เกิดขึ้น ก็ด้วยความกั๋วต่างๆ นานา จะกั๋วเจ็บ จะกั๋วเจ็บเป๋น หรือว่ากั๋วเภทภัยอันตรายต่างๆ จะเกิดขึ้นกับตนตั๋วของตั๋วเราเอง ตลอดจ๋นเถิงกั๋วภัยแห่งความต๋าย และมันเกิดแห่งความว่าความเกรงแห่งจิตใต้สำนึกนั้นเกิดขึ้น เปิ้นฮ้องว่ากั๋วล้ำ อายล้ำ เป๋นสิ่งตี้ผู้คนเฮาก็ลองสังเกตพิจารณาดูว่า และเฮาจะทำอย่างใด ในก๋านตี้เฮาจะพักผ่อนจิตใจ๋ของเฮานั้น หื้อจิตของเฮานั้นบ่มีความฟุ้งซ่าน ศรัทธาญาติโยม โยมป้อโยมแม่ เฮาจะหันได้ว่าความคิดฟุ้งซ่านนั้น มันแทบจะเกิดขึ้นทุกวินาที ถ้าว่าเป๋นตางภาษาอภิธรรมเขาว่าจิตเจตสิกเกิดขึ้น มันดับเป๋นลูกโซ่ แตกดับ แตกดับ โยมป้อโยมแม่ก็ลองสังเกตว่าทุกวินาทีตี้เฮาฮับฟังอยู่ ณ ขณะนี้เนี่ย โยมป้อโยมแม่บางท่านบางคนก็ตั้งใจ๋ฟัง บางท่านบางคนนั้นฟัง แต่จิตใจ๋ในนาทีแรกนั้นฮับฟังอยู่ นาทีตี้สองนั้นมีจิตใจ๋แห่งความฟุ้งซ่านนั้นเกิดขึ้น ไหนว่าลูกเต้ากูจากก๋านจากงานมา เดี๋ยวลูกเต้ากูจะถามกิ๋นข้าวแม่แก๋งอะหยัง ไปต่างๆ นานา ตลอดจ๋นเถิงว่า ลูกเต้ากูจะถามว่าแม่กูอาบน้ำละกา อย่างใดกา และเกิดแห่งกำว่าจิตมีความกังวลนั้นเกิดขึ้น นี่แหละโยมป้อโยมแม่เรียกว่าจิตใจ๋ของผู้คนเฮา หรือว่าความคิดของคนเฮานั้นมีความฟุ้งซ่าน มันอยู่ตลอดเวลา และเฮาจะทำอย่างใด เพื่อตี้ความคิดของเฮานั้น บ่หื้อมันส่งพลังไปมากมาย และจะทำหื้อเฮานั้นมีความสุขใจ๋ โดยก๋านตี้เฮาบ่มีความคิดฟุ้งซ่านมากนัก นั้นก็คือก๋านตี้เฮาอยู่กับลมหายใจ๋นั่นเอง โยมป้อโยมแม่ ก็มีเรื่องนิทานหรือว่าเป๋นเรื่องเล่าหื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น มีนักธุรกิจคนนึ่งจื้อว่าศักดิ์ ศรัทธาญาติโยมตังหลาย นายศักดานี้ก็เป๋นคนตี้มีก๋านเป๋นนักธุรกิจ และทำมาค้าขายกับอยู่ต่างประเทศ จะต้องเดินทางกลับไปตางเครื่องบินอยู่ตลอดเวลา เขาก็ได้มีความคิดว่า เฮาจะทำอย่างใดเพื่อตี้จะประหยัดในก๋านก้าใจ๊จ่าย ก็เลยมีความคิดว่า เอ๊ะ ถ้าคนเฮาเหาะเหินเดินอากาศอะหยังได้ ก็คงจะประหยัดเวลา ศรัทธาญาติโยมตังหลาย ก็ด้วยความคิดฟุ้งซ่านของเขาในศักดานี้ ไปแปลกพิสดารเพื่อตี้จะมีความประหยัด นอกจากจะเครื่องบินแล้วจะทำอย่างใดดีเพื่อตี้จะประหยัดในก๋านก้าใจ๊จ่าย บังเอิญมีเปื้อนอยู่คนนึ่ง ก็ได้มาบอกว่า ศักดา บ่าเดี่ยวนี้ มีฤๅษีดาบสอยู่คนนึ่งตี้อยู่ในถ้ำกาปะไก๋จากในอำเภอของเฮามากนัก แล้วนายศักดาก็บอกว่า ฤๅษีต๋นนี้มีดีอย่างใด เปื้อนก็บอกว่าฤๅษีต๋นนี้เนี่ย บอกว่า สามารถตี้จะหายตั๋ว และเหาะเหินเดินอากาศนั้นได้ ถ้าบุคคลใดเปิ้นได้ฮับเป๋นลูกศิษย์ เปิ้นก็จะสอนวิชาหื้อศรัทธาญาติโยมตังหลาย ทีนี้นายศักดานั้นก็มีความสนใจ๋นั้นเกิดขึ้น เมื่อไปกับเปื้อนก็ไปหายังฤๅษี ฤๅษีอยู่ในถ้ำ ศรัทธาญาติโยมตังหลาย นายศักดานั้นก็ได้กราบ เอา ไหว้กราบป้อปู่ฤๅษีครับ ผมก็มาขอสมัคร ขอถวายตั๋วเป๋นศิษย์ของป้อปู่ฤๅษี ป้อปู่ฤๅษีก็บอกว่า เออ เดี๋ยวจะมาอะหยัง จะเอาอะหยัง ผมก็ได้ยินข่าวว่าป้อฤๅษีสามารถตี้จะเสกตั๋วหายตั๋วอะหยังนั้นได้ ขอป้อฤๅษีนั้นได้สอนกับผมได้ก่อ โอ้ ได้ก่า เออ ก่อนตี้จะเฮียนนี่นะ ง่าย แล้วมีสูตรก๋านเฮียนอย่างใดพ่องครับ เดี๋ยวป้อฤๅษีจะบอกหื้อ หื้อกล่าวกำว่า โอม ลุกมาเมื่อเจ๊า สักตี 4 ตี 5 ประมาณสักตี 5 ก็แล้วกั๋นเอาเนาะ เออ ก็ว่าหื้อว่า โอม ท่องกำว่าโอมนี่ยาวตลอดไป นายศักดาก็บอกว่า โอ้ เฮียนตะอี้บ่ได้ ผมได้ก่า ไม่มีปัญหาอะหยัง เฮียนกำว่าโอม แล้วป้อฤๅษีก็บอกว่า กล่าวกำว่าโอมเนี่ย นายศักดาก็กราบจะลากลับบ้าน โอ้ ป้อฤๅษีก็บอกว่า ศักดา ครับ นี่นะ ถ้ากล่าวกำว่าโอมจะไปกึ๊ดเถิงลิงเด้อ โอ้ ศรัทธาญาติโยมตังหลาย นายศักดาก็ได้บอกว่า ได้ก่า ป้อปู่ฤๅษี เพียงแค่กำว่าห้ามกึ๊ดเถิงลิงเนี่ย ผมทำได้ กล่าวกำว่าโอมเนี่ย เพื่อตี้จะได้หายตั๋ว ส่วนเรื่องลิงผมบ่กึ๊ดหยังสักอย่าง โอ้ ศรัทธาญาติโยมตังหลาย นายศักดาก็ได้นำไปปฏิบัติ วันแรกนั้นก็กล่าวกำว่าโอม แล้วไปกึ๊ดเถิงกำตี้ป้อฤๅษีว่า ห้ามกึ๊ดเถิงลิง โอ้ นายศักดาก็ได้หันลิง ตี้ไปในแอ่วสวนสัตว์อะหยังก็ต๋าม หันในทีวีก็ต๋าม ศรัทธาญาติโยมตังหลาย นายศักดากล่าวกำว่าโอม แต่ลิงทั้งหมดทั้งปวง เข้าวิ่งเข้ามาหายังตั๋วเอง เข้าวิ่งมาในจิตใจ๋ของตั๋วเองอยู่เสมอ ผ่านไปประมาณสักเดือนนึ่ง เลยนำความนี้ไปกราบบอกป้อฤๅษีว่า ป้อฤๅษีครับ โอ้ เฮียนแล้วจบแล้วกา บ่าเดี่ยวนี้เฮียนจบอะหยังตี้ไหน ป้อฤๅษีบอกว่าหื้อกล่าวกำว่าโอมเนี่ย บอกว่าห้ามกึ๊ดเถิงลิง ลิงตี้ไหนบ่ฮู้ ลิงป่า ลิงเขา ลิงอะหยังโดดเข้ามาในจิตใจ๋ของกระผมเนี่ย ผมจะมาคืนกำว่าโอมเนี่ย เออ เนี่ย ป้อปู่บอกหื้อ ตี้กล่าวกำว่าโอม หื้อเฮามีสติ หื้อจิตใจ๋เฮาอยู่นิ่ง บ่หื้อไปตี้ไหน หื้ออยู่กับกำว่าโอม เออ อันแปลว่า เจ้าบ่สามารถตี้จะเฮียนหายตั๋วนั้นได้ นี่แหละศรัทธาญาติโยมตังหลาย เพราะว่าจิตบ่นิ่ง นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็หันได้ว่า ก๋านตี้ผู้คนเฮานั้นจิตบ่อยู่นิ่ง เป๋นสิ่งตี้เฮาจะหันได้ ตราบใดถ้าเฮาบ่คอยดูแล บ่คอยตี้จะมีสติควบคุมดูแลเรื่องอารมณ์ เรื่องแห่งความคิดของเฮานั้น จิตมันจะมีแต่ความฟุ้งซ่าน กั๋นเดียวคิดไปหั้น คิดไปนี่ คิดไปสะปะสะปัน คิดไปต่างๆ นานา แม้กระทั่งเป๋นตั๋วตนตุ๊เจ้าก็ต๋าม ศรัทธาญาติโยมตังหลาย แต่มันก็จะต้องมีสติในก๋านคอยดูแล และก็มีเรื่องโยมป้อโยมแม่คงจะหันในเรื่องอาลาดินกับยักษ์ อาลาดินกับยักษ์เนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นว่ามีอยู่วันนึ่ง อาลาดินนั้นได้ไปในสวน เพื่อตี้จะทำไร่ ก็ได้ไปบกดิน และก็ไปบกใส่ตะเกียง แล้วก็เอามาขัดถูๆๆ ไถๆ แล้วก็มีควันปุ้งขึ้นมา ศรัทธาญาติโยมตังหลาย แล้วก็มีรูปร่างยักษ์ ยักษ์นั้นก็ได้กล่าวขอบคุณกับอาลาดิน ยักษ์ก็บอกว่า โอ้ เจ้านาย ขอบคุณเจ้านายตี้ป่อยกระผม เจ้านายจะหื้อผมจ้วยเหลืออะหยังได้ทุกสิ่งทุกอย่าง แต่มีข้อแม้อย่างเดียว ข้อแม้อะหยัง ข้อแม้อย่างเดียว ห้ามหยุดสั่งทำงาน หื้อท่านนั้นสั่งทำงานอยู่ตลอด ถ้าหยุดเมื่อใด เฮาจะกิ๋นท่าน ศรัทธาญาติโยมตังหลาย อาลาดินนั้น ก็โดยก๋านตี้ว่ามีความคิดต่างๆ นานานั้นเกิดขึ้น ก็เลยบอกขึ้นยักษ์ว่า บ่าเดี่ยวนี้เฮาเข้าได้ปราสาทราชวังของเฮา ยักษ์บอกว่าได้ ดีดมือปั๊บเดียว ศรัทธาญาติโยมตังหลาย ก็ก๋ายเป๋นมีรูปปราสาทนั้นๆ อย่างเกิดขึ้น โดยก๋านตี้อาลาดินนั้น โดยมีความคิดว่า ถ้าหื้อยักษ์สร้างบ้านสร้างจองเนี่ย ก็คงใจ๊เวลาหลายปี๋ แท้ตี้ไหนได้ ยักษ์มีมนต์วิเศษ เอาละ หยุดความคิดในก๋านสั่งงานก็บ่ได้ จ๋นอาลาดินบอกว่า บ่าเดี่ยวนี้เฮาเข้าได้สะพานเชื่อมจากนี่ไปเถิงบ้านของเฮา อาลาดินก็ดีดมือแป๊บเดียวก็เป๋นสะพาน ต่อไปจะกึ๊ดสั่งงานอะหยังแหม ก็กึ๊ด เออ เข้าได้สวนไม้ สวนอุทยาน เต๋มข่วงบ้านข่วงจอง เพื่อหื้อมีความสวยงาม อาลาดินก็ได้ดีดมือแหม กำนี้อาลาดินนั้น ยักษ์ก็ได้ดีดมือก๋ายเป๋นสวนดอกไม้ แล้วทีนี้อาลาดินก็มีความเหนื่อย ศรัทธาญาติโยมตังหลาย กึ๊ดจะใดดี ก็ด้วยใจ๊ปัญญาความคิด เอ๊ะ ถ้าเฮาบ่สั่ง ยักษ์ก็จะกิ๋นเฮา เอ๊ะ เฮาจะทำอย่างใดดี อ๋อ มีวิธีนึ่ง เอาละ เดี๋ยวเฮาจะบอกหื้อยักษ์ เอาเจ้านาย เยียะก๋านอะหยังต่อ บ่าเดี่ยวนี้ขอเจ้านะเสกเสาสูงไปจ๋นเถิงท้องฟ้า ยักษ์บอกว่า ได้เลยเจ้านาย ก็ได้เนรมิตเสาสูงไปเถิง ปะเถิงฟ้า ศรัทธาญาติโยมตังหลาย และอาลาดิน ยักษ์ก็ถามว่า แล้วทำอย่างใดต่อท่านอาลาดิน เจ้านาย อาลาดินก็บอกว่า บ่าเดี่ยวนี้นะ หื้อเจ้าขึ้นลงขึ้นลงเนี่ย จ๋นกว่าเฮาจะมาบอกหื้อสั่งงานอื่น โอ้ ศรัทธาญาติโยมตังหลาย ยักษ์ในเมื่อว่าเจ้านายสั่งแล้ว ขึ้นลงขึ้นลงเนี่ย ก็ต้องทำต๋าม อาลาดินก็บอกว่า ต๋อนนี้เนี่ย ในช่วงตี้เจ้าขึ้นลงขึ้นลง เฮาขอไปพักผ่อนก่อน ศรัทธาญาติโยมตังหลาย นิทานในเรื่องนี้เป๋นสิ่งตี้ผู้คนเฮานั้น เฮาก็จะหันกั๋นได้ว่า ยักษ์ก็คือความคิดของผู้คนเฮา อารดินก็คือร่างก๋าย แล้วเสานั้นก็คือลมหายใจ๋ขึ้นลง ยักษ์ขึ้นลงขึ้นลงนั้นคือลมหายใจ๋ เสาก็คือร่างก๋ายของเฮา ยักษ์คือความกึ๊ด เสานั้นก็คือกิริยาตี้ขึ้นลงขึ้นลงนั้นคือลมหายใจ๋ ศรัทธาญาติโยมตังหลาย เฮาก็จะหันแล้วว่า ก๋านตี้เฮามีชีวิตอยู่เนี่ย ลมหายใจ๋เข้าออกเข้าออกเนี่ย แล้วก็เป๋นสิ่งตี้เฮาจะหันได้ว่า มันบ่มีกำว่าวันหยุด ถ้าเฮาหยุดหายใจ๋เมื่อใดก็แปลว่าเฮาต๋ายเมื่ออั้น อันนี้ก็คือหันได้ว่ามันขึ้นลงขึ้นลง หายใจ๋เข้าหายใจ๋ออก หายใจ๋เข้าหายใจ๋ออก และอารดินหลับอยู่ ก็หมายเถิงกำว่าก๋านตี้เฮาบ่สั่งความกึ๊ดไปตี้ไหน และเฮาดูแห่งกำว่า ตั๋วแห่งกำว่าสติ ควบคุมดูแลในความกึ๊ดของผู้คนเฮา จะเป๋นในก๋านตี้เฮาจะใจ๊อย่างใด ก็คือในตี้นี้ก็คือก๋านตี้เฮาจะพักผ่อนจิตใจ๋ของเฮานั้นก็คือก๋านดูลมหายใจ๋ของเฮาเข้าออกเข้าออก เถิงจะเป๋นคนนับถือต่างศาสนาก็ต๋าม เฮาก็สามารถตี้จะปฏิบัติได้ ตลอดจ๋นเถิงปี้น้องพุทธศาสนิกชนตังหลาย เฮาก็ลองสังเกตและพิจารณาดูว่า ถ้าเฮามีสติดูลมหายใจ๋ของเฮาเข้าออกเข้าออก โดยก๋านตี้จะยึดตี้ผึ้งของเฮาจะเป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า พุทโธ พุทโธ เข้าออก หรือยุบหนอพองหนอ หรือสัมมาอรหัง หรือเฮาจะนับเป๋นตั๋วเลข หายใจ๋เข้านึ่ง หายใจ๋ออกนึ่ง ต่อไปก็หายใจ๋เข้าสอง หายใจ๋ออกสอง ก็หมายเถิงกำว่านับเป๋นตั๋วเลข แต่ละครั้งแต่ละครั้ง ศรัทธาญาติโยมตังหลาย นี่ก็คือในก๋านเฝ้ามองความกึ๊ด ตี้เฮาจะได้พักจิตใจ๋ของคนเฮานั่นเอง แต่เฮาจะเป๋นสังเกตตี้เฮาจะหันได้ว่า กว่าตี้เฮาจะควบคุมนั้นได้ บ่ใจ้ว่า 1 นาที 2 นาทีควบคุมได้ มันก็จะต้องใจ๊เวลา 5 นาที 10 นาที อย่างกับเฮาไหว้พระสวดมนต์ โยมป้อโยมแม่ บางครั้งบางคราวแม้กระทั่งต๋นตั๋วของตุ๊ก็ต๋าม ถ้าวันใดนั้นเฮาสวดมนต์ไปสวดมนต์ไป ถ้าจิตของเฮานั้นไปกึ๊ดอย่างอื่น แป๊บเดียว ศรัทธาญาติโยมตังหลาย และต่อบทต่อไปนั้นเฮาต่อบ่ถูก และเฮาจะหันว่ามันมิ่งหายไป เหมือนกับเฮามีคนมาถามว่า ฮู้จักคนจื้อนี้ก่อ โอ้ ใผอะ อันเป๋นลูกป้อแก้วเนี่ย ฮู้จักก่อ เออ กึ๊ดไป ฮู้จัก แต่จ๋ำจื้อบ่ได้นะ ฮู้จัก จ๋ำจื้อบ่ได้ มันมิ่งหายไป ศรัทธาญาติโยมตังหลาย ตลอดจ๋นเถิงบางท่านบางคนโทรเข้ามา จ๋ำอี่แม่ได้ก่อ อี้นะ โอ้ เฮาจะไปจ๋ำเสียงพันล้านกับใผได้ นอกจากว่าโทรมาหมั่นๆ เจ้นจะจ๋ำได้ นี่แหละ ศรัทธาญาติโยม เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันได้ว่า ถ้าจิตใจ๋ของคนเฮา ถ้าเฮาป่อยไปต๋ามอำนาจของกิเลส และมีแห่งความกึ๊ดฟุ้งซ่านในเรื่องต่างๆ นานานั้นเกิดขึ้น บางครั้งบางคราวโยมป้อโยมแม่ ความกึ๊ดของผู้คนเฮา อย่างเช่น ตุ๊เจ้ามีความกึ๊ดว่า ต๋อนนี้โยมป้อโยมแม่ตี้ฮับฟังธรรมะยามแลงของตุ๊เจ้า บางท่านบางคนก็คงจะทำอาหารก๋านกิ๋น บางท่านบางคนนั้นก็คงจะนั่งฟัง ฮ้ายดีก็อู้เล่าขวัญลับหลังกั๋นพ่อง บางท่านบางคนนั้นก็เริ่มตี้จะเข้านอน นอนฟัง โอ้ เสียงตุ๊เจ้านี้เป๋นอย่างใด บางครั้งบางคราวก็ฟังไป โอ้ บางเตื้อบางคนก็บอกว่า โอ้ ตุ๊เจ้านี่อู้บ่แต๊เสียก้า อย่างนี้เป๋นต้น นี่แหละคือความคิดตี้เฮา นี่ก็คือความคิดหรือว่าจิตของเฮา ตี้มันมีความฟุ้งซ่านไปทั่วทุกแถวทุกแห่ง กึ๊ดไปเถิงหาโยมป้อโยมแม่ บางครั้งบางคราว อย่างกับโยมป้อโยมแม่ได้ฮับฟังเสียงตุ๊เจ้า แต่บ่เกยมาหาตุ๊เจ้า ก็หันว่าจิตมันมีความสงสัย มันชอบตี้วาดภาพเกิดขึ้นและมีความสงสัย เสียงตุ๊เจ้านี้ก็คงหื้อจะอายุ 70 ป๋ายละก้า หื้อเป๋นตุ๊ป้อตุ๊ลุงตุ๊อุ๊ยละก้า ศรัทธาญาติโยมตังหลาย บางท่านบางคนก็ว่า โอ้ เสียงนี้ยังหนุ่มอยู่ เนี่ยก็เป๋นสิ่งตี้เฮาจะหันได้ว่าจิตของเฮานั้นมันมีความฟุ้งซ่าน และเฮาก็มีแห่งกำว่าความตี้คนเฮานั้นมีก๋านวาดภาพเกิดขึ้น นี่แหละโยมป้อโยมแม่เป๋นสิ่งตี้ผู้คนเฮานั้น เฮาก็ลองสังเกตและพิจารณาดู และเฮาจะทำอย่างใดหื้อจิตใจ๋ของเฮานั้น อยู่กับเนื้อกับต๋นกับตั๋ว พักผ่อนจิตใจ๋ นั้นก็คือก๋านไหว้พระสวดมนต์ประก๋านนึ่ง ประก๋านตี้สอง นั้นก็คือแห่งกำว่าทำสมาธิ ดูลมหายใจ๋ของเฮา หรือเฮานั่งอยู่บ่ดาย เฮาบ่หลับต๋าก็ได้ เฮาก็ลองสังเกตดูเฝ้าลมหายใจ๋เข้าออกเข้าออกของเฮา จิตใจ๋ของเฮาก็จะบ่กึ๊ดไปตี้อื่น ถ้าเฮาบ่ดูลมหายใจ๋ของเฮาเข้าออกเข้าออก เฮาก็หายใจ๋ไปต๋ามอากาศ และจิตของเฮามันก็จะมีความฟุ้งซ่าน กึ๊ดหั้นกึ๊ดนี่ กึ๊ดสะปะสะปัน เอ กูมีเงินตึงพันล้าน กูจะไปมอบหื้อใผ ถ้ากูต๋ายไปแล้ว ยังเป๋นห่วงเป๋นหาม ไปกึ๊ดไปสะปะสะปัน ศรัทธาญาติโยมตังหลาย ตลอดจ๋นเถิงความกึ๊ดฟุ้งซ่านไปในเรื่องความเจ็บความปวดไปต่างๆ นานา เมื่อใดมันจะหาย มันยังบ่เหมือนแต่ก่อนหา เมื่อใดมันจะหาย ถ้าเฮามีความกึ๊ดฟุ้งซ่านอย่างนี้แหละ มันก็จะทำหื้อเฮานี้มีจิตใจ๋แห่งกำว่า รวนเร ตี้เฮาว่าจิตใจ๋ฟุ้งซ่าน จิตใจ๋แห่งความวิตกกังวลนั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย ถ้าผู้คนเฮานั้นจะหันได้ว่า บางครั้งบางคราว ถ้าเฮาเป๋นบุคคลตี้ชอบกำหมัดอยู่ตลอดเวลา นั้นก็คือจะหันได้ว่า ความเครียด ความโทสะ ความเจ้าอารมณ์ มันจะเกิดขึ้นโดยอัตโนมัติ อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย มันจะส่งเถิง ได้หันว่า มันจะไปส่งแห่งความเกร็งกล้ามเนื้อ ไปยึด เฮาจะหันเวลาตี้ผู้คนเฮานั้นมีอารมณ์โกรธไปต่างๆ นานา กล้ามเนื้อมันจะมีความเกร็งนั้นเกิดขึ้น ฉะนั้นโยมป้อโยมแม่ก็ลองเอาเรื่องเหล่านี้ไปใจ๊และพิจารณากั๋นเนาะ แล้วก็หื้อดูลมหายใจ๋ของเฮาเข้าออก บ่ต้องหลับต๋าก็ได้ โยมป้อโยมแม่ เฮาหันหายใจ๋เข้าหายใจ๋ออก แล้วเฮาจะหันคุณค่าแห่งลมหายใจ๋ ตี้เฮาบ่เกยได้สังเกตผ่อ และเฮาก็เป๋นก๋านพักผ่อนจิตของเฮา จะทำหื้อร่างก๋ายของเฮา ชีวิตของเฮาจะมีความยืนยาวเกิดขึ้น เอาละ วันนี้ก็ไว้เพียงแต่เต้าอี้ และขออนุโมทนาบุญกับคุณแม่ครูธัญญา ทองอิ่ม และแม่ครูจุฑามาศ วงศ์สิริ คุณแม่ประดับรุ่ง พิริยะอานันท์ คุณปี้บัว คุณ คุณกัณฑ์ คุณแม่พัฒนันท์ วิจิตรไพศาล คุณปี้ สท. จันทร์สม ดาวรับเมฆ ตี้ได้เป๋นเจ้าภาพทำบุญค่าน้ำค่าไฟจ๋ำนวน 2,400 บาท อนุโมทนาตวยเน่อ ได้โอนเข้าบัญชีวัด วัดทุ่งพระเกศ โยมป้อโยมแม่ต้านใด มีจิตใจ๋เจตนาจะร่วมบุญในก๋านตานแสงสว่าง ก็สามารถตี้จะโทรติดต่อกับตุ๊เจ้าได้ต๋ามก๋ำลังของเฮาเน่อ โยมป้อโยมแม่เนาะ อันนี้เฮาก็บ่ว่ากั๋น เอา วันนี้ตางเฟซบุ๊กก็มีผู้รับฟังกั๋นอยู่หลายท่าน คือแม่จันทร์เพ็ญ คำโพธา และก็แม่ออนอนง ยอดประทุม ถ้าเป๋น แล้วแม่ครูธัญญาเนาะ คุณแม่จัน คุณจันจรัส อนุโมทนาเน่อ กับไหว้สาฟังอยู่วิทยุอยู่ แล้วก็คุณโยมเกรนิตเนาะ ถ้าอ่านว่าผิดเน่อ แปลเพราะมันเป๋นภาษาอังกฤษเนาะ ไหว้สาฟังตางวิทยุคลื่น 104 อยู่ อนุโมทนาบุญเน่อ เอาละ โยมป้อโยมแม่ ต่อไปก็เป๋นตางโทรศัพท์ ใผจะโทรมาอู้จ๋ากั๋น สามารถโทรเข้ามาได้เนาะ 063-163-9950 063-163-9950 หน้าหนาวนี่พระอาทิตย์ลับขอบฟ้าเวยเนาะ ตะวานี่หนาวขนาดเน่อ ศรัทธาญาติโยม โยมป้อโยมแม่เนาะ ครับ ไหว้สาครับ หลวงพ่อครับ อ๋อ อนุโมทนาโยมตี้ทำบุญกับอาจารย์เนาะ ผมแทง 850 ไม่ได้กลับตัว ได้ 600,000 นะเนี่ย ฮะ มันเป็น 850 น่ะ ผมซื้อนักอะ กะว่าจะช่วยอาจารย์มาตั้งนานแล้ว ใฝ่ฝันตามอากาศไม่แน่นอน อนุโมทนาบะ โทษนะ อนุโมทนากับญาติโยมที่เขาทำกับอาจารย์นะ จ้า บุญนะ จ้า จ้า บุญรักษา เจริญธรรมครับ จ้า 063-163-9950 เจริญพร เจ้า นมัสการเจ้า อี่แม่ ผ่อหมายเลขบัญชีตี้อันปฏิทินก็บ่มีนะลูก แม่ก็เล็งพร้อมกั๋นนะ อันส่งมาหื้อแม่กำเต๊อะ อี่แม่ใค่ทำบุญตวย เจ้า อนุโมทนาเด้อแม่เด้อ เจ้า เจ้า ดูแลตั๋วเก่าเด้อ หนาวนะ โอ้ หนาว แต่ว่าฝนตกก่อเจียงฮายอะ ตกเจ้า ตะวาก็ตกเจ้า เจ้า ตกเนาะ ตกหนักก่อแม่ ตก แต่มันตกเวยหยุดเวยเนาะ อ๋อ จะมามันก็มากำเดียวแล้วก็หยุดเลย ลมแฮงเนาะ บ่มี บ่มีเจ้า บ่มีลม บ่มีฟ้าคำราม บ่มีหยังสักอย่าง เพียงแต่ตกเฉยๆ เจ้า ตกหนักตวย เจียงใหม่ เจ้า ฟ้าคำรามขนาด โอ้ อันนี้บ่มีเจ้า ตางพี้บ่มี มีแต่ฝนตกเฉยๆ เจ้า เดี๋ยวส่งมาหื้อแม่กำเน่อลูกเน่อ ส่งมาตางไลน์เด้อ บุญรักษา เจ้า เจ้า สาธุลูก สาธุ เจ้า 063-163-9950 ถ้าพร้อมก็ทำ ถ้าบ่พร้อมก็บ่เป๋นหยังเด้อ โยมป้อโยมแม่เนาะ เจริญพรแม่ศรีพันธ์ ไหว้สาเจ้า ฝนตกหนักก่อเจ้าตางปู๊นน่ะ มันตางตี้ตุ๊เจ้าอยู่นี่ก็หนักพอสมควรเหมือนกั๋น เจ้า ตางบ้านแม่เนาะ บ้านแม่ตกครึ่งคืนน่ะ เมื่อคืนเนี่ย อ๋อ ตกตั้งแต่ 3 โมงครึ่งอะ ไปจ๋นเถิง 4 ทุ่มครึ่งกว่าฝนเถิงจะซาค่ะ อ๋อ อ๋อ วันนี้ วันนี้โยมแม่เลยบ่ต้องหดน้ำสวน บ่ต้องได้หดน้ำต้นไม้อะหยังเลย ดีละ ดีละ ได้มาประหยัดแรงงานแหมหน้อยนึ่งเนาะ เจ้า เจ้า อาจ๋ารย์ พระอาจ๋ารย์จะมีอะหยังก่อ มีงานบุญอะหยังตี้จะทำบุญอะหยัง อ๋อ ก้าไฟฟ้า โยมแม่ เงินก้าไฟฟ้ามันจะเสี้ยงละบ่าเดี่ยวนี้ เจ้า เจ้า เพราะว่าตางวัดมันอยู่กั๋นหลาย เดือนนี้เสี้ยงเป๋นหมื่นป๋ายว่ะ โอ้ น่าตกใจ๋เหมือนกั๋น โห ยังมาเสี้ยงนักอะ ก็เปิดน้ำใส่สระพ่องอะหยังพ่อง ติดแผงโซลาร์เซลล์ละอ่อน ซ้ำไปลดคัทเอาท์แผงโซลาร์เซลล์ลง ไฟมันเลยเด้ง จ้ะ อ๋อ มันใจ๊ไฟฟ้าภูมิภาคกั๋นทั้งนั้นอี้เต๊อะเนาะ จ้ะ โซลาร์เซลล์นี่มันจะใจ๊ได้แค่แสงสว่างอย่างเดียวแม่นก่อเจ้า อ๋อ ใจ๊ เอามาประยุกต์ใจ๊เป๋นไฟฟ้าอะหยังก็ได้ ครับ มันอู้ไปยาวแม่ เจ้า หา ถ้าอู้อธิบายมันจะไปยาวเนาะ อ๋อ เจ้า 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 แล้วถ้าอย่างใดแล้ว แม่จะร่วมบุญไปตวยนะเจ้า เจ้า บุญฮักษาเด้อแม่เด้อ แม่ศรีพันธ์ เจ้า แม่อยู่ไหนก่อ ไหว้สาเจ้า แม่อยู่ไหนก่อ ฮะ อยู่ไหนก่อ อยู่ป่าแม่แดงดอยสะเก็ดเจ้า เจ้า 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 บุญฮักษา เจ้า เด้อ ไหว้สาเจ้า เจ้า อนุโมทนาเจ้า มีกะทำ บ่มีก็บ่เป๋นหยังเด้อ โยมป้อโยมแม่ เพราะว่าส่วนใหญ่จะกิ๋นเงินเดือนผู้สูงอายุ 700 เนาะ 800 ปานนี้บ่ค่อยมี เจริญพรแม่น้อย บ่ได้ยินเสียงเมินแล้วเด้อ มาอันนั้น ท่านพระครู ไหว้สาเจ้า เจ้า เจ้า ไม่ได้เสียงไม่ได้ โห อยู่สารกลางนี่ บ่ได้โทรจนแบบบ่ค่อยสบายเท่าไหร่แล้ว อ๋อ เป๋นไดบ้านลูก พ่อง เจ้า เจ้า อันฟังตึงวันนะเจ้า ฟังตึงวันนะ เออ ดีแล้วแม่ บ่ฟัง สบายดีเนาะ บ่ฟัง บ่ได้โทรมาก็บ่เป๋นหยัง เจ้า ฟังตึงวัน สบายดี สบายดีเหมือนตุ๊เจ้านะ แม่ แม่พ่องก่อน่ะ แม่หาแม่พ่องก่อ ไปก่ะ ไปก่ะ เออ หน้าหนาวนี่ผักกาดจอจะมาหั้นนักเน่อท่าน เออ เออ ขายภาคกลางอะนะ โอ้ หน้ามันดู หน้ามันดู น่ะ น่ะ นั่น เออ ท่านสบายดีเนาะเจ้า สบายดี ฟังตึงวัน ฟังคุยแรงอะ เจ้า แล้วบางทีก็ไปฟังตี้ 96 ตวยนะ เจ้า ดีละ เนาะ เจ้า อ๋อ อัน แต่ฟังอันนั้นเน่อเมื่อคืนนะ นั่นหลับดึกนะวันพุธเนาะ เออ ต่างคนต่างหลับดึกนะ เจ้า หลับวันพุธ ฟังตลอดทุกรายการของท่านนี่นะ เจ้า ตลอด แล้วฟัง นะ ฟังแล้วเข้าใจ๋ก่อแม่ เข้าใจ๋ก่ะ มีทุกอย่างอะ ท่านแบบอู้จ๊าๆ อย่างทำให้คนเข้าใจ๋ง่ายไง อ๋อ เจ้า เพราะว่า อย่างเกิดตี้ท่านเกิดตี้ตะกี้น่ะก่ะ ว่าคนนั้นก่อนนี่มันต่างจิตต่างใจ๋เนาะ โอ้ สะปะสะปันแหม คนเฮา คนนั้นก็ว่าอย่างนั้น คนนั้นก็ว่าอย่างนี้ ถ้าเอามาใจ๋ใส่นี่ ท่านจะบ่สบายใจ๋เต้าใดเนาะ โอ้ ปล่อยวางเนาะท่านว่า ปล่อยวางเหีย เฮาห้ามความคิดของคนบ่ได้ ห้ามวาจาของคนบ่ได้เนาะ เจ้า เฮาก็ยังเล่าขวัญเปิ้น เปิ้นก็ต้องเล่าขวัญเฮาเนาะ เห็นไหมเจ้า พระเจ้าอยู่บนวิหารเมียงดนเนาะ เออ เออ ยังบาดไปก็ พระเจ้าเนี่ย จัดงามเนี่ย เสียท่าปากได้อ่ะ ท่าน ยังโดนตีอยู่อ่ะ เจ้า พระในวิหารยังโดนตี ธรรมดา อันนี้จะโทรหาท่านมันๆ หน่อยเนาะ เจ้า อนุโมทนาได้ไหมเด้อ เจ้า ไหว้สาเจ้า เจ้า เจ้า 0631639950 0631639950 โอ้ ถ้าบ่มีครูบาอาจ๋ารย์ ในความเมตตาของครูบาอาจ๋ารย์ ตุ๊เจ้าก็คงจะบ่ได้อยู่กับโยมป้อโยมแม่เนาะ คงจะบ่ได้อู้วิทยุนะ อ้าว ใผจะโทรมาแหม เวลายังค้างหลายอยู่ เพราะนั้น นี่เสียงเงียบเฮ้ย บ้างก็โทรมาเลย ปี้น้อง ตังคลื่นสีขาวยังบ่ได้ยินสักสายเลยเนาะ 0631639950 0631639950 แม่บัวเงานี่เปิ้นฟังตางโทรศัพท์เนาะ 0631639950 เจริญพร นมัสการเจ้า แม่ฟังอยู่เน่อ อันนี้ปี้น้องฝาง เจ้า แม่อยู่แม่อาย อยู่แม่แลง เจ้า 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 อายน่ะ แม่อายฝนตกก่อตะคืนน่ะ ตะวา โอ้ ฝนบ่ตก มันมืด วันค่ำ ค่ำมืดได้ 2 วันแล้ว มันบ่จะหาตก วันนี้ก็มืดก่ะ เจ้า มันได้ก็มืด บ่ดาย มันบ่ตกแม่ เออ ตางเพวันนี้แจ้ง ตะวานี่มืดวันค่ำ วันนี้ก็แจ้งลึ่งแล้ว วันนี้แดดแล้ววันนี้นะ ตกบ่ตกบ่ฮู้นะ ข้าวก็บ่แล้ว เจ้าก็บ่ใค่มันตกเจ้าเนาะ เจ้า ดูข้าว เจ้า เจ้า อันนั้นก่ะ ฟังอยู่เน่อ ฟังกู้ต๋นกู้องค์ หื้อก๋ำลังใจ๋ตวยเน่อ หนาวก่อแม่ เจ้า สาธุ อี่แม่อยู่แม่แลงนี่ เจ้า ครับ แม่แลง อำเภอแม่อาย เจ้า แม่จื้อหยังก่อ แม่จื้อแม่นิ้ว แม่นิ้ว โอ้ แม่นิ้วเนาะ เจ้า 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 ตั๋วบ่สูงเนาะ แม่นิ้วน่ะ ตั๋วบ่สูง ตั๋วน้อย แต่ตุ้ยมันต่ำ มันตุ้ยมันต่ำ อายุก่ำลังได้ 80 อยู่ เจ้า เออ บุญรักษาเน่อแม่เน่อ เอา ป้อหนานโทรมาเลย 0631639950 โอ้ ป้อหนานบ่ตันเนาะ เจริญพร ไหว้สาเจ้า ลุงตุ๊ เจ้า ลุงตุ๊นี่สายใต้ แม่แจ่มเจ้า จากแม่แจ่มเนาะ เจ้า เจ้า ฟังลุงตุ๊ดีเจ้า แม่แจ่มฝนตกก่อแม่ ตก แต่ว่าตกหน่อยไม่หน่อย ลมตวย ลมตวยก่ะ แต่ว่านี่ เจ้า ดีละ ตก เป๋นจะไดพ่อง เสียงตางแม่แจ่ม ชัดเจนดีก่อ ชัดเจนเป๋นกำเป๋นกำ กระดับหูก็เลยก็ออกมา อ๋อ เจ้า แม่แจ่มหนาวก่อนี่ หนาวเจ้า หนาวเนาะ เจ้า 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 ตกลงมานี่ก็มันฮ้อนๆ อวมๆ มาไง เออ แต่ เออ มันก็ระวังสุขภาพตวยเน่อ เจ้า หนาวๆ ฮ้อนๆ มีก๋ำลังใจ๋หื้อลุงตุ๊เน่อ เออ แม่อายุเต้าใดแล้วนี่ สุมาเต๊อะ เจ้านะ เออ อายุ 61 ปี๋เจ้า โอ้ หนุ่มอยู่ดูนี่ ฟังเสียงว่า 70 ไปอีก เจ้า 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 บุญรักษาเน่อแม่เน่อ เจ้า เจ้า ฟังมาเมินเลย ได้เป๋นปี๋ 10 ปี๋แล้วนะ เออ แม่หยังเนี่ย แม่จื้อแม่หยัง อาสาง แม่แดงเจ้า แม่แดงเนาะ เจ้า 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 บัดจิ๊น แม่แจ่มเขาดังจิ๊นเน่านะ มีอยู่ก่อ มันมีเป๋นเตี้ย เป๋นเตี้ยนะเจ้า อ๋อ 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 ตี้เขาใส่กระสอบแขวนอยู่บนป๋ายไม้น่ะ เจ้า อ๋อ เจ้า มันตุ๊กิ๋นกา โอ้โห น่ากิ๋นได้บ่ได้ กิ๋นก็ได้จะลำนะ เออ ลำจะเบอจะเบออย่างนั้นนะเนาะ เจ้า จ้า บุญ ฟังกั๋นเรื่องนี้เน่อ คนเฒ่าไหน เจ้า เจ้า บุญรักษา เน่อ แจ้งโง่ได้เจ้า เจ้า นี่แหละ นะ เจ้า ตี้เปิ้นรับฟัง ฟัง เจ้า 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 บุญรักษาได้ไหมเด้อ เจ้า เจ้า อ่ะ ลุงตุ๊กับลุงตุ๊ ลุงตุ๊ ปี้ตุ๊ น้าตุ๊ 0631639950 ป้อหนาน กำนี้ตันระบบป้อหนาน หม้อบ่ตึงสู้แม่นบ่ได้ต้านเจ้า ก๋านเปิ้นยอมฮับนะต้าน มันจ๋า ต๋าบ่โวย มือโวย ต๋าบ่โวย อ๋อ น้ำเหนือฟ้ามีฟ้านะต้านพระคุณเจ้า เจ้า ต้านเจ้า อธิบายเถิงเรื่องก๋านนินทา มันเป๋นของอยู่กับโลกนะต้านเจ้าเนาะ โอ้ มันมากับบนโลกใบนี้นะ ครับ มาควบคู่กั๋น มันอย่างอี้นะต้านเจ้า เกยถามเปิ้นนะ เปิ้นว่ามันอะหยังมันก็ตึงบ่ม่วนเต้าเหล้าขวนวะ มันต้องได้ลงทุนหยังอะ อู้กั๋นมันอู้ได้เมินนี่เหรอ เปิ้นว่าเล่าสู่กั๋นฟังเนาะ เออ นั่นน่ะ มันก็ มันบ่ได้ลงทุนหยัง เหล้ามันบ่จ้างก็ว่าได้ จ้างก็ว่าได้ ถ้าเฮาไปก๊าไปขาย มันต้องอาศัยทุนเนาะต้านเจ้าเนาะ เจ้า จะไปทำอย่างอื่นก็ต้องมีความฮู้อะ เหล้าขวนนี่มันม่วน มันสบายเนาะต้านเจ้าเนาะ มันเป๋นของกู้กับโลก ประดับโลกต้านเจ้า ฟังเอา ธรรมดา มันบ่มีสาระแก่นสารหยังสักอย่าง ต้านพระคุณเจ้า เหล้าขวนเนี่ย เฮาเล่าเปิ้นนี่ม่วนกะ แต่เปิ้นเล่าเฮานี่กะ อิดนึ่ง คนกำนะต้านพระคุณเจ้า อย่าเปิ้นหาน้ำใส่กั๋นนะกะ เออ เปิ้นก็เปียะ เฮาก็เปียะ ก็ใส่กั๋นพ่องนะกะ มันก็มีอย่างน้อยนะกะ สามต่างเต้าเปือกเดย สามเหมยได้แดด ก็มีอย่างน้อยนะต้านเจ้า ถ้ามันบ่เอาน้ำ มันมีก้าเนื้อ เนื้อมันก็จะบ่ม่วนนะต้านพระคุณเจ้า เจ้า ก็เอาน้ำมาใส่นักๆ นะ ใส่น้ำนักๆ มันฟังม่วน มันยัง สารปีเป๋นไงพ่อง สารปีอะ โอ้ ตะวานี่นักแก่ต้านเนาะ ตึงลม ตึงฝน ตึงฟ้าเพี้ย ฟ้าฮ้อง โอ้ มันหยังมาเป๋นอั้นนี่เนาะ แต่ก่อนคนเฒ่าเปิ้นว่า ฟ้าบ่ฮ้องเดือนสาม ไฟบ่ลามเดือนสี่ เดี๋ยวมันเปลี่ยนแปลงเนาะต้านพระคุณเจ้าเนาะ เอาว่าใหม่ละ ฟ้าบ่ฮ้อง อ๋อ คนเฒ่าเปิ้นอู้ว่า ฟ้าบ่ฮ้องเดือนสาม ไฟบ่ลามเดือนสี่ เพราะเดือนสี่มันหนาวอะครับ มันหนาว แล้วเวลาเฮาผิงไฟหรือเผาขี้เงี่ยนะ มันบ่ลามเหมือนเดือนหกเดือนเจ็ด ถ้าฝนตกนี่เปิ้นว่าเดือนสี่บ่รอดหญ้า เดือนห้าบ่รอดเฟย บ่รอดเฟยก็คือบ่รอดเฟือง มันตก โอ้ หมอกเหมยจ๊างนะ ถ้ากั๋วมันตึงบ่รอดป้นใบหญ้า ไปรอดเถิงแผ่นดินนะ มองหมอดจุ่มกับใบหญ้าตะอะ แล้วก็มันตกแต๊ๆ มันก็หมอกบนเฟืองเหมือนเหมยขาบ หรือว่าเหมยจ๊างนะ มันจุ่ม มันจุ่ม เออ มันจุ่มบ่ดาย มันบ่เปียะนัก โอ้ อย่างตะวานี่เหมือนก๋างภาษา ต้านพระคุณเจ้า มีน้ำฮ่วงน้ำเลิมตกปะเสี้ยงอะ โอ้ โลเข้ามาเหียในบ้านมัน รางลิ้นมันน้อยอะ มันฮับบ่ตัน โอ้ เจ้ามัน เจ้ามันนี่เนาะ อ๋อ มันมีก็ไปตุ๊ก มันหนาว มีก็ไปตุ๊กนะ หนาวก็ครับ หนาวก็ลมแหม โอ้ ว่า เออ ปี้น้องลำปูนกะ เปิ้นก่ำลังจะเตรียมงาน โอ้ งานฤดูหนาวแล้วฮะเจ้าเนาะ เวทีล่ม โอ้ บ่ได้ต้านพระคุณเจ้า เพราะอันมันตึงนักแก่พ่องอย่างตะวานะ แฮงขนาดนะครับ ครับ กราบไหว้สาต้านเจ้าด้วยความเคารพอย่างยิ่งครับ ต้านพระคุณเจ้าครับ เจ้า ตังเสาหินเป๋นได้พ่อง โห ตะวาเนี่ย ลมหื้อเปิดหลังคาวิหารพ่อง โห 063163 โอ้ หมดเวลาพอดีแม่เอ้ย เอา โอ้ สายสุดท้ายเด้อ ลืมผ่อนาฬิกา เจริญพร ไหว้สาเจ้า เจ้า แม่แก้วเนาะ แม่แก้ว จอมทอง ขวางเปา หมู่ 11 เจ้า เจ้า อ๋อ โทรจะไปฮุกกี่สายเปิ้นบ่ได้ ฟังอยู่เด้อ เจ้า บุญรักษาเด้อ หนาวก่อจอมทองอะ เจ้า เจ้า จอมทองหนาวก่อ บ่หนาวก็ได้ ฝนตกตะวาแล้วกั๋น วันนี้บ่ตก เจ้า เหมือนกั๋นนะเนาะ ตกก่ะ ตกก่ะ อ๋อ ลมมีก่อ วันนี้บ่ตก ลมมีก่อ ตะวา ลมหาบ่ดี บ่ลมเนาะ อ๋อ ปู๊นลมกะ ปู๊นตังลำปูน สารภีปู๊น โอ้ ตรงนี้มันเนาะ เจ้า เอา หวัดดีเด้อแม่เด้อ หมดเวลาละ เจ้า ไหว้สาเจ้า เจ้า บุญรักษาเด้อ สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ จยะโสตถี ภวันตุเต อายุ วัณโณ สุขัง พลัง